Τῇ ὁ Ξάνθος ἑπεσθαί το Ἀησῷ ποικιλευσᾶς πρόστινα τὸν κῆπον ἕκεν ὀνησόμενος λάχανα. Τοῦ δὲ κηπωροῦ δέσμην λαχάνων θρίσαντος ἀνήλειπεν Αἴσωπος. Τοῦ δ᾽ Ξάνθου μέλλοντος ἴδε τοὶ κηποροὶ καταβάλλειν τὸ κέρμα, ὁ κηπορός· Ἔα, κύριε, ποίσιν; Ἑνὸς προβλήματος παρὰ σοῦ δέομαι. Καὶ ὁ Ξάνθος· Τίνος; Καὶ ἑνός· Τιδέποτε τὰ μὲν παρ᾽ ἐμοῦ φυτευόμενα τῶν λαχάνων, καὶ περεπιμελῶς καλυζόμενά τε καὶ ἀρδευόμενα, βραδύαν ὅμως ποιεῖταί τιν αὔξησιν· χωρίς δ᾽ αὐτομάτῃ γῆς ἑανάδοσις καὶ τοὶ μὴ δεμιᾶς ἐπιμελείας ἀξιουμένοις τούτοις ὀξυτέρα ἡ βλάστησις. Ὁ μὲν οὖν Ξάνθος καὶ τοὶ φιλοσόφου τῆς ζητήσεως οὖσις μηδὲν ἕτερον συννοήσας εἴπην τῇ θείαι προνοίᾳ καὶ τοῦτο πρὸς τοῖς ἄλλοις διοικείσθαι ποίσιν. Ὁ δ᾽ Ἀησωπός, παρὴν γάρ, ἐγέλασε. Καὶ πρὸς αὐτὸν ὁ φιλόσοφος· Πότρον, γελεῖς ἢ καταγελεῖς; Καὶ ὁ Ἀησωπός· Καταγελῶ, ποίσιν. Ἀλλοῦ σοῦ, τοῦ δὲ διδάξαντός σε. Ἅ γαρ ὑπὸ θείας προνοίας γίνεται ταύτ᾽ ὑπὸ σοφῶν ἀνδρῶν τύγχανε τῆς λύσεως. Προβαλοῦ τοῖν ἐν ἐμοί, κἀγὼ λύσω τὸ πρόβλημα. Ἐν τούτοι τοῖν οὖν ὁ Ξάνθος ἐπιστραφεὶς λέγει τοὶ κηποροί· Α͂Ι ἥκιστα πάντων εὐπρεπές ἐστιν, ὦ τάν, ἐμὲ τὸν ἐν τοσούτοις ἀκροατηρίοις διαλεχθέντα τανοῦν ἐν κήποι λύειν σοφίσματα. Παῖς δέ μοι οὕτως ἦ πολλὸν πεῖραν ἔχων ἀκολουθεῖ. Τούτοι προσαναθέμενος τῆς λύσεως τεύξῃ τοὺς ζητουμένου. Καὶ ὁ κηπορός· Οὗτος ὁ αἰσχρὸς γράμματα οἶδεν, οἶ μοι τῆς δυστυχίας. Ἀλλὰ φράσον, ὦ λύισθε, ἢ τοὺς ζητουμένου τὴν διασάφησιν ἐγνώκας. Καὶ ὁ Ἀησωπός· Ἡ γυνή, ποίσιν, ἐπεὶδ᾽ ἂν πρὸς δεύτερον γάμον ἔλθῃ, τέκνα ἐκ τοῦ πρώτου ἀνδρὸς ἔχουσα, ἦπερ εὕροι καὶ τὸν ἄνδρα ἐκ τῆς προτέρας γυναῖκος τεκνοποιησάμενον, ἅ μὲν αὐτὴ ἐπηγάγετο, τοῦτον μήτηρ ἐστιν· ἅ δ᾽ ἐεύρεν ἐν τοι ἀνδρὶ, τοῦτόν ἐστι μητριά. Πολλὴν οὖν ἐν ἑκατέροις ἐνδείκνυται τὴν διαφοράν. Τὰ μὲν γὰρ ἐξ αὐτῆς φιλοστόργως καὶ ἐπιμελῶς τρέφουσα διαγίνεται, τὰ δ᾽ ἐξ ἀλλοτρίων ὀδύνων μισῇ καὶ ζηλοτυπίᾳ χρωμένη τὴν ἐκείνων τροφὴν περικόπτουσα τοῖς ἑαυτοῖς προστίθεται τέκνοις. Τὰ μὲν γὰρ φύσει ὡς οἰκίᾳ φιλῇ, ἀποστέργει δὲ τὰ τοῦ ἀνδρὸς ὡς ἀλλοτρία. Τὸν ἴσον δὲ καὶ ἡ γῆ τρόπον τὸν μὲν αὐτομάτως ἐξ αὐτῆς φυομένον μήτηρ ἐστιν, ἅ δ᾽ αὐτὸς ἐμφυτεύεις, τοῦτον γίνεται μητριά. Οὐκ ἆρὶν καὶ μᾶλλον ὡς γνήσια τὰ οἰκεῖα τρέφει καὶ θάλπει, τοῖς δὲ παρὰ σοῦ φυτευομένοις οὕτως αὕτιν ὡς νόθοις τὴν τροφὴν νέμει. Ἐπὶ τούτοις ἑστὴς ὁ κηπορός· Πιστεύσαισ᾽ ἄν μοι, ποίσιν, ὅτι μιὰ μηχάνοῦ λούπης καὶ ἀδολεσχείας ἐκούπισας; Ἄπειθι προίκα φέρων τὰ λάχανα, καὶ χωσάκισοι τούτων δί, ὡς εἰς οἰκεῖον κῆπον βαδίζων, λάμβανε.